오늘 시작합니다. 복무! 안녕하세요. 지금 농설에서 살고 있는 박명자라고 합니다. 잘 부탁드립니다. 지금 이 년은 칩시공예를 하고 있어요. 동네에 있어요. 그래서 처음에 한국에 하나 잘 부탁드립니다. 고울 어머니 내보시고 살아가는 세상에 비몸이 저녀라도 비몸이 저녀라도 남자 일을 못하나요 구멍 말고 구멍 갈고 이리야 어서가자 했든 저 발반에 이리야 어서가자 어서 가셔야 될 것 같은데 엑시미걸음직섭 인사드립니다 마른 빛이 가난히 뜸이 떨어지던 지난 가을날 싸우지던 그리움만 남겨놓고 가버린 사람 다시 또 웃을 수 있는 낙엽을 치고 잔소리 기러기 울며 나는데 돌아온다 네 반갑습니다 저는 청소년 재단에서 공부하고 있는 정은성이라고 합니다 네 감사합니다 네 반갑습니다 김영씨로 추억의 그림자가 너무 많아 그리워져요 젊었던 우리 사랑니 내 사랑 그대 그대여 다시 한번 사랑해요 아름다워요 젊었던 사랑니 네 안녕하세요 저 잠깐만요 우정님 이장경 놀이기의 장을 갖고 있는 김정욱입니다 제가 워낙 빛이 굉장히 좋아하는데 앞에 두 분들이 다 아시고 대담해 보겠습니다 보랏빛 엽서에 시련이 남기는 당신 눈물인가 이별의 아픔인가 한숨속에 사연 지어버려 해도 믿어버린 당신만 붙잡을 수 없네 오늘도 가버린 당신만 붙잡을 수 없네 오늘도 가버린 당신만 붙잡을 수 없네 당경 박수 박수 45번 채념자입니다 수고하셨습니다 고급자 коман 가져올 바로 … 재난 고마우 작전 고하셨습니다 수고하셨습니다 안녕하세요 야인시대의 김영태입니다 고속버스 창창 넘어 오해가 오는 소련 울고 있네 나 가지 말라고 기억에 있어 달라고 회원하며 그들께 기약 없이 시골로 가던 멋지게 가면 약속해 이 노래는 약속으로 끄시면 됩니다 바람처럼 지쳐가는 정열받난만 아직도 그댄 내곁에 있어 내 맘속에 남았지 기다리지않는 세월 견디로 가면서 달려오리고 외로 시골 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 불결이라고 합니다 바다를 지쳐가 고장 나지만 밤샌다가 일상으로 밤이면 사랑방에 새끼보면서 새끼리 눈 속을 알아보련다 새끼리 눈 속을 알아보련다 안녕하세요 의정입니다 희미한 불빛 안에 마주 앉은 당신 언젠가 어디선가 번듯한 얼굴인데 고향을 물어보고 이리에 itz 이라 그리 소식 소 есть 소식 소식 소식